আরে শালার বেডি, আমার তিনটা ফান গাছ, তিনটা ফান গাছের ফান দেও, আমার তো ফান দা ফাটাইছে। বাইতে আমি যখন বেক্কল টেক্কল, বেটে কয় কি, ফান দিয়ে আমার বাস করেও দিছে না। বেটে কয় কি, কয় ফান বাজারো বইন না যে, হে আগলাত গিয়া বইবাইন। আগলাত মানছে আমার তো ফান নিবো, আর কপাল পুরা বেডি করতে গাইছে, আমার বুদ্ধি ইয়া দে, আমি বলে বেক্কল। ওয়ালাইকুম সালাম। রবিউল ভাই। আরে ভাই। ইতা ফান লইয়া তুমি অনে গাঙ্গর মুরাত কিতা লাগি বওয়াত? আরে ভাই, তোর ভাবি বেটা কয়ে দিছে ফান, আমারে কয় বাজার থাকি আগলাত বইয়া বেচতাম, আগলাত বইয়া মানষে ফান বেচছে, ফান নিবো ভাই, কওনি দিহি। ও গাঙ্গর মুরাত ইনো কে ফান নিবো, মানুষ ইনো কেউ নাই, একটা আমারে কয়ে দিছে কি যেন তিন মুড়া রাস্তা কুনাত বলে বইতাম, তিন মুড়া তো রাস্তা তো এই যে ইন্দাও রাস্তা, ইন্দাও রাস্তা, ইন্দাও রাস্তা, এর লাগি তিন মুড়া কুনাত বইয়া রইছি ফান লইয়া। গুছি কত ভাই? 1 কুড়ি। 1 কুড়ি মানে কিতা 20 টেকা নি? না, না, 1 কুড়ি ভাই, এই যে আমার বাড়ি থেকে ভাবি কয়ে দিছে, তোমার ভাবি কয়ে দিছে, এক গুছি ফান 1 কুড়ি টেকা বেচতাম। 1 কুড়ি সে 1 কুড়ি আমি বুঝি না। তিন গুছি কত দিতাম, একটা কও আমারে। আরে ভাই, আমি কইতাছি এক গুছি ফান 1 কুড়ি টেকা। এখন তুমি যদি তিনটা নেও, হ্যাঁ। তে খাড়াও, তিনটা নিলে 1 কুড়ি হইলে 1.5 কুড়ি টেকা, 1.5 কুড়ি টেকা, 1.5 কুড়ি, 1.5 কুড়ি। হ্যাঁ, 1.5 কুড়ি লাগবো নিলে, 1.5 কুড়ি। 1.5 কুড়ি হইলে? আচ্ছা, 1.5 কুড়ি হইলে না, তোমারে 40 টেকা দেই তিন গুছি, যাও। না, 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 1.5 কুড়ি, 1.5 কুড়ি ভাই, 1.5 কুড়ি লাগবো আমার। 40 টেকা দিব। না, না, আমি 40 টেকা বুঝি না ভাই, 1.5 কুড়ি লাগবো। বান্ধিয়া দিও, 40 টেকা লইবা আর কিতা। না, না, অইতো না, অইতো না ভাই, 1.5 কুড়ি লাগবো আমার। 1.5 কুড়ি। এখন ভাই, ভাই, হুনো। তিন গুছি 40 টেকা দেই আর আল্লাহর হাওলা, আর রোজার মাস, বুঝছো নি? টানাটানি করিয়া লাভ নাই। 40 টেকা লও তিন গুছি। আচ্ছা, তুমি যে 40 টেকা, 40 টেকা কয় কুড়ি হয় 40 টেকা? কুড়ির হিসাব ভাই আমিও জানি না, আমিও 20 টেকা আর 40 টেকা তোমারে কই, 30 টেকা, 25 টেকা, এখন কুড়ি কত? আল্লাহ, কুড়ি বাইর থেকে আমার কই দিছে আমার বেটে, 1 কুড়ি বেচতাম। এখন 1 কুড়ি বেচতাম, এখন কুড়ির হিসাব ভাই আমিও বালা করি জানি। আচ্ছা, রফিকুল ভাই। হ্যাঁ। ফান বেচতাছো দেই, ফান বেচালে কুনু হিসাবে কুনু গন্ডগোল সন্ডগোল লাগছে নাকি? ভাই, হিসাবে গন্ডগোল লাগছে মানে, বেটা কইতাছে 40 টেকা, আমি কইতাছি এই 1.5 কুড়ি। ও 40 টেকা যে কত, হ্যাঁ। আমি তো ভাই বুঝি না। ও, তে হেইলারে জিগাও না, হেইলারে জিগাও। হেইলাও কইতারে না, 1.5 কুড়ি যে আমি কইছি, 1.5 কুড়ি যে কত, হেইলাও কইতারে না। ও চাচা, তুমিও 1.5 কুড়ি জানো না নি? আমিও জানি না। ও, ও। আর 40 টেকা কত, হে জানে না। ও, অখন তুমি ফানগুর দাম কত কইছো? এখন আমি তো তিন গুছি ওলা 40 টেকা কইছি আর কি। ও, 40 টেকা কইছো, আর 1.5 কুড়ি লাগে, এখন 1.5 কুড়ি কত আমি তো কইতে পারি না। ও, ও, রফিকুল ভাই, তুমি তো 1.5 কুড়ি কইছো না? হ্যাঁ, 1.5 কুড়ি ভাই আমার। 1.5 কুড়ি তো তোমার থেকে বেশি দাম বেশি কইছে, 1.5 কুড়ি কইছে 30 টেকা। আর হে বেটা তোমার 40 টেকা কইতাছে। আচ্ছা, আচ্ছা, তো ভালা, আর 10 টেকা বেশি কইছে বেটা না? বেশি কইছে, হ্যাঁ, 1.5 কুড়ি হলো 30 টেকা, আর 40 টেকা হইছে 2 কুড়ি। আচ্ছা, আচ্ছা। আচ্ছা, এখন আমি বুঝলাম। আজকে আগা অইবো বেডির রোজা চুপ। আচ্ছা। আমার বুদ্ধি হে আদে এটা। আচ্ছা, লও যাও।